ఈరోజు మనం చెప్పబోయే టాపిక్ వచ్చేసి DVRs బీప్ సౌండ్ ఇస్తాయి. మీకు ఇప్పుడు వినిపిస్తాను. DVR బీప్ సౌండ్ ఇస్తాయి కంటిన్యూగా. ఇప్పుడు చూడండి, నా బ్యాక్గ్రౌండ్లో టూ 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 అని వస్తుంది. విన్నారు కదా? ఈ బీప్ సౌండ్ని చాలా ఇరిటేషన్గా ఉంటుంది టెక్నీషియన్ వచ్చే వరకు. దాన్ని మీ అంతలో మీరే ఎలా ఆఫ్ చేసుకోవచ్చో నేను ఇప్పుడు ఆ టాపిక్ చెప్తాను. యాజ్ ఇట్ ఈస్ మనము రైట్ క్లిక్ చేసుకుని మెనూలోకి వెళ్ళిపోవాలి. మెయిన్ మెనూలోకి వెళ్ళిన తర్వాత పాస్వర్డ్ అనేది ఓపెన్ చేసుకున్న తర్వాత సెట్టింగ్ ఆప్షన్ ఉంటుంది. సెట్టింగ్ కింద మీరు చూసినట్టయితే ఈవెంట్ అని ఉంటుంది. ఈవెంట్ మీద క్లిక్ చేసుకోవాలి. ఈవెంట్ మీద క్లిక్ చేసిన తర్వాత మీకు ఫస్ట్ ఆప్షన్ ఇలా కనపడుతుంది. అబ్నార్మాలిటీలోకి వెళ్ళాలి. లాస్ట్ ఆప్షన్ వెళ్ళిన తర్వాత 2 టైప్స్లో సౌండ్ బజర్ అనేది వస్తుంది. ఫస్ట్ థింగ్ ఏంటిదంటే హార్డ్ డిస్క్ ప్రాబ్లం అయితే ఆ బజర్ వస్తుంది. సెకండ్, ఇంటర్నెట్ లేకపోతే బజర్ వస్తుంది. ఫస్ట్ మనం ఏం చేయాలంటే బజర్ మీద అన్టిక్ చేయాలి. ఏబుల్ మీద అన్టిక్ చేయాలి. అప్లై, సేవ్. నెక్స్ట్, నెట్ మీద కూడా, నెట్ లేకపోయినా కూడా వస్తుంది ఆ బజర్. ఒక్కోసారి నెట్ మీద కూడా అన్టిక్ చేయాలి. బజర్ మీద కూడా అన్టిక్ చేయాలి. అప్లై, సేవ్. ఈ విధంగా మీరు చేస్తే మీ బజర్ సౌండ్ అనేది ఒక 1 మినిట్లో తెలిసిపోతుంది. మనకి ఇందాక 1 మినిట్లో 3 టైమ్స్ వచ్చేది, ఇప్పుడు 1 మినిట్లో మళ్ళీ వస్తుంది. నేను డిజేబుల్ చేయలేదు ఆప్షన్. నో డిస్క్ మీద క్లిక్ చేయాలి. నో డిస్క్, ఇంకా 3 ఆప్షన్స్ ఉంటాయి. నో డిస్క్, డిస్క్ ఎర్రర్, డిస్క్ నో స్పేస్. ఓకేనా? ఈ అన్టిక్, బజర్ అన్టిక్. ఓకేనా? అప్లై, సేవ్. మళ్ళీ ఈవెంట్, మళ్ళీ డిస్క్ ఎర్రర్. ఇక్కడ అన్టిక్, అప్లై, సేవ్. మళ్ళీ ఈవెంట్లోకి వెళ్ళాలి. మళ్ళీ డిస్క్ నో స్పేస్. ఇక్కడ అన్టిక్ ఉన్నాయి కాబట్టి ఇప్పుడు మన సౌండ్ అనేది ఆగే ఆప్షన్ ఉంటుంది. ఈ ఈవెంట్ ఆప్షన్స్లోనే ఉంటుంది cpplus DVRs ఆర్ NVRస్కి. ఇప్పుడు ఇంకా వస్తుంది మళ్ళీ. ఇంకోటి ఏదో ఆప్షన్ డిజేబుల్ చేయడానికి దీంట్లో తీసేసాను. డిజేబుల్ ఇవన్నీ ఉన్నా యూజర్ ఇప్పుడు సౌండ్ ఆగింది. ఈ ఆప్షన్స్ అన్నిటినీ 1 మినిట్ చెక్ చేద్దాం, ఎందుకంటే మళ్ళీ ఆగొచ్చు రావచ్చు కూడా. ఇప్పుడు మోస్ట్ ప్రాబబ్లీ ఆగింది సౌండ్. ఈ విధంగా ఈవెంట్స్లోకి వెళ్ళి మనం అన్టిక్ చేసుకుని బజర్ని ఆఫ్ చేసుకోవచ్చు. టెక్నీషియన్ వచ్చే వరకు, స్పెసిఫైడ్ టెక్నీషియన్ రావాలి, ఆ ప్రాబ్లమ్ని రెక్టిఫై చేసే వరకు మనం టెంపరీగా అసలు బజర్ ఎందుకు వస్తుంది అనే క్వశ్చన్ అడిగితే, మన డివైస్లో ఏ ప్రాబ్లం ఉన్నా బజర్ ఇచ్చేస్తుంది అనమాట. డివైస్లో ఈ ప్రాబ్లం ఉంది, మీరు ఇది స్పెసిఫైడ్గా చూపించుకోండి అని. అది హార్డ్ డిస్క్కి, నెట్వర్క్కి, ఇంకా డివైసెస్ ఏమైనా ప్రాబ్లం వస్తే ఆ అలర్ట్, బీప్ సౌండ్, అలారం సౌండ్ అయితే డివైస్ అనేది ఇస్తుంది. ఈ విధంగా మనము ఈ అలారంని ఆపుకోవచ్చు cpplus ఆర్ DVRs ఆర్ NVRస్లో. మీకు ఈ వీడియో కనుక నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి నా ఛానల్ని. మీకు ఇంకా లేటెస్ట్ వీడియోస్ నేను చెప్తూ ఉంటాను CCTV కెమెరాస్ గురించి. థ్యాంక్స్ ఫర్ వాచింగ్.